สวัสดีครับ วันนี้จะโปรโมทเสื้อไร่สามัญชนนะครับ ครูอาม โอ้ ไหนๆ เสื้อโชว์หน่อย เสื้อ เสื้อครับ ตัวละ 150 ยูทูบไร่สามัญชน ตัวละเท่าไหร่นะ แขนสั้นนี่ แขนสั้น 150 ครับ 150 แขนยาว ก็น่าจะ 150 เท่ากันนี่แหละครับ 150 ใช่แล้วของเรา ครับ สำหรับแฟนคลับ แฟนยูทูบช่องไร่สามัญชนนะครับ ก็มาหาซื้อได้ ยังว่าสามารถติดต่อได้ เสื้อมีสีหยังนะ มีสีขาว ไม่ มีแต่สีดำครับ มีแต่สี เอ๊ะ มื้อนั้นเห็นเพิ่นใส่สีขาวอยู่บ่แม่นบ่ ไม่ใช่มั้ง บ่ ครับ เออ มีสีดำ ครับ ใส่เฮ็ดเวียกเฮ็ดการเฮ็ดงานเนาะครับ ใช่ เสื้อไร่สามัญชนชาแนล ใช่แล้ว ช่องยูทูบ ก็ฝากติดตามช่องธีรศักดิ์ชาแนลด้วยนะครับ ก็สิผลิตเสื้อคือเพิ่นนั่นแหละครับ แต่ว่ายังบ่ทันมีงบประมาณในการผลิตเสื้ออยู่ครับ ครูอาร์มชาแนลเพิ่นก็มีเสื้อแล้วครับ ในการแข่งขันทีมฟุตบอลผ้าป่าโรงเรียน เมื่อประมาณปีที่แล้วแม่นบ่ ใช่แล้วครับ เสื้อครูอาร์มชาแนล ช่องครูอาร์มชาแนล ช่องไร่สามัญชนชาแนล ครับ ฝากพี่น้องติดตาม ตัวนี้เพิ่นก็มีเสื้อไร่สามัญชนตัวละ 150 มีแขนสั้นกับแขนยาว ใครสนใจติดต่อสั่งซื้อได้ครับ ติดต่อผ่านครูอาร์มก็ได้ครับ ติดต่อผ่านครูอาร์มก็ได้ ทำไมต้องครูอาร์ม หรือส่งข้อความไว้ใต้คลิปก็ได้ครับ คันสนใจเสื้อไร่สามัญชนชาแนล Yes sir สำหรับผมกับครูอาร์มก็สิเฮ็ดคลิปไปเรื่อยๆนี่แหละครับ บ่มีท้อถอยหรอกครับ ถ้าไม่มีใครดูก็ดูกันเองนี่แหละครับ โอ้ เออ ทำไปเรื่อยๆครับ เพื่อได้เกิดครับ บัดห่าได้เป็นซุปตาร์นำเขาเนี่ยเนาะ ครับ แต่ช่วงนี้รู้สึกว่าชีวิตจะรุ่งริ่ง ทำอะไรก็โอ้โหย คลิปแต่ละคลิปคนดูห้าคน 10 คน มีคลิปหนึ่งที่ฟลุก คลิปใด ๆ ไอ้ล่าสุดนี่ก็คนดู 100 กว่าคนอยู่ โอ้โห ไอ้คลิปไอ้ไร่ทองดี โอ้ อันนี้ ไร่ทองดีคนดูประมาณ 100 กว่าคนอยู่ มีคลิปหนึ่ง ทำไปสามสี่คลิปเนี่ยแหละ คนดูประมาณ 100 กว่าคน แล้วก็มีคลิปวัดอะไรนะ วัด ไปไหน วัดภูพร้าว เออ วัดสะท้อนแสงนั่น อ๋อ โอ้ย เป็นจังบุญคักพี่น้องเอ้ย คนเบิ่ง 130 กว่าคน จังใดก็ซอยกันเข้ามากดเบิ่ง กดซับสไครบ์ แล้วก็เป็นกำลังใจให้นำครับผม กดติดตามก็ได้ครับ กดติดตาม แต่ว่าบ่ต้องกดกระดิ่งก็ได้ครับ ย้านพี่น้องรำคาญ เออ ยังว่าฝากไว้นำเลยครับ โอ้ย ตายแล้ว เฮ็ดช่องมาจักปีแล้ววะ ปีกว่าแล้วเนาะ ครับ 2 ปี 3 ปีก็ทำไปเล่นๆ หัวๆ ไป บันทึกรูปลูกหลานไว้ ขนาดบ่รบกวนพี่น้องแล้วล่ะ เอาแค่นี้ละ ฝากนำครับ ครับ ไร่สามัญชนชาแนล เสื้อตัวละ 150 มีทั้งแขนสั้นและแขนยาว ครับ โปรโมทพรีเซนเตอร์โดยครูอาร์ม โอ้โห สวัสดีครับ